用手机片屈男仔非礼，再勒索，工人判监一年半。法官寻日闹46岁被告陆志堂犯案计划周详，冚个男仔令佢同佢阿妈饱受折磨，判佢监一年半。案情话被告一月同同党喺港铁偷拍14岁男生，跟佢出站截停佢，话影到佢非礼前面个女仔。陆志堂仲自称系成人杂志社职员，带个男生上快餐店访问，套佢个人资料。第二日同党就勒索男生嘅妈妈20,000元，话用嚟登道歉声明，唔俾钱就报警。同时间，陆志堂就约个男生喺公园见，冚咗佢2巴。男生喊住咁同阿妈道歉，冇钱当晚报警。第二日喺咖啡店交钱嘅时候，警员就拉咗被告。